ఇక్కడ మన ఈ లైట్ కార్ లైట్ కూర్చోండి మొహం చేస్తారండి ఖాళీ రోడ్లు అంటే సినీ సంగీత స్వరనాహిరి. వెల్కమ్ బ్యాక్ టు తెలుగు రేడియో ఇది బర్గర్. నేను మీ అందరూ ఆర్జే అనేసి మాట్లాడుతున్నాను. మరి నేను ఒక పని క్వశ్చన్ అడిగాను. రబ్బీ జీవితంలో బాగా పైకి వచ్చిన వ్యక్తి, రబ్బీ జీవితంలో బాగా పైకి వచ్చిన వ్యక్తి ఈ వర్డ్లో నేను చెప్పిన ఈ సెంటెన్స్లో ఒక దేశం పేరు ఉంది. అది ఏ దేశం? నేను నాతో మాట్లాడాలనుకుంటే ఎస్ యూ కెన్. ఒక చిన్న టెక్నిక్ ప్రాబ్లం వచ్చింది. మరి ఇండియా నెంబర్ ఫోన్ చేయాలంటే మాత్రం 04066624513. ఇండియా నెంబర్ అయితే 04066624513. మెయిల్ చేయాలనుకుంటే డోర్ లెవెట్ జీమెయిల్ అనుకుంటున్నాను. వెంటనే మెయిల్ చేయండి. మీ పాట వస్తుంది, విని అనిపించండి. ఒకటి చేపట్టిన పిల్ల అది తగ్గించేది నువ్వు చూస్తే నా గుండె మీరు వీక్షిస్తున్నారు స్నోలో డ్రైవింగ్. ఒకటి చేపట్టిన పిల్ల కెమెరామెన్ రాము, డ్రైవర్ అవినాష్. కలిసావే కలలాగా మళ్ళీ నువ్వు చూస్తే నా గుండె ఇది కారు రైటింగ్. ఇది మంచితో నేను ఇయర్స్ రోడ్ కారు మంచిగా పెట్టిన రోడ్డు ఇవన్నీ వచ్చి మాల్స్, ఎంఎన్టీ బ్యాంక్ స్నో చేస్తున్నారు. ఇది వచ్చేసి మాంటికోమరీ అవన్నీ. ఏదో కోరి నువ్వు వస్తే అది నీకు ఇస్తుంటే ఎదరో చూకెళ్ళావులే. నా తోడు నా నీడ నీ వంట
అవినాష్ కాకలేస్తుందంట. ఇంకా తీస్తానేమో నాకు ఎక్కడ సైలెంట్ సౌండ్ వినిపిస్తుంది. స్లో క్లీన్ చేస్తాను సార్. ఏంటి రాదా ఉదయం కూడా తీసుకుపోయేది పడవ పైన తీస్తే ఉంటుంది కదా బడి. రేపు మీ మొహం కూడా కనబడింది నీట్గా రన్ చేసుకొస్తాను. నీట్గా రన్ చేసుకొస్తాను. సెకండ్ స్నో సెకండ్ ఇయర్ సెకండ్ ఇయర్ సెకండ్ సెకండ్ ఇయర్ ఇది అవినాష్ కి సెకండ్ ఇయర్ స్నోఫాల్. కానీ రాముకి ఫస్ట్ ఇయర్ స్నోఫాల్. మీరు చూస్తున్నది ఏం చెప్తారు స్నోలో డ్రైవింగ్ అండ్ అమెరికన్ రోడ్స్. రాము గారి సమర్పణ. కెమెరామన్ రాము, డ్రైవర్ అవినాష్తో డ్రైవర్ అడుగు రైడర్ అది దక్కించేది ఎల్లా మేనేజర్ అవినాష్, కలిసావే కలలాగా మళ్ళీ నువ్వు ప్రెసిడెంట్ చూస్తే అమెరికన్ నా గుండె గుల్లా అల్పనే మదిలో వింటూనే ఉండండి స్టోరీ లైఫ్. స్టోరీ లైఫ్. ఆహతపనే మదిలో ఈ గ్లాస్ మీద ఉన్నదంతా స్నోనే, ఇంకోటేమో అనుకో. ఇదంతా ఒక కాంప్లెక్స్. సినీ సంగీత స్వరలాహిరి. వెల్కమ్ బ్యాక్ టు తెలుగు రేడియో టోరీ లైవ్ ఇడ్లీ బర్గర్. నేను మీ అందరి వాడు ఆర్జే అనీష్ మాట్లాడుతున్నాను. మరి మనతో మాట్లాడడానికి షర్మిల గారు ఉన్నారు. హలో, హాయ్ షర్మిల గారు. హలో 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 హాయ్ షర్మిల గారు. హాయ్ హాయ్ ఎలా ఉన్నారు షర్మిల గారు? బాగున్నా. బాగున్నారా షర్మిల గారు? ఓకే షర్మిల గారు ఏం చేస్తుంటారు? ఏమి చేయరా? పోనీ ఏం చేయాలని ఆలోచిస్తుంటారా? చేస్తే ఎవరు ఒప్పుకుంటారు? ఫోన్ చేయాలని ఆలోచిస్తుంటారా? ఆలోచించడం ఎందుకు, ఏకంగా ఫోన్ చేస్తే అయిపోతుందిగా. కట్ చేసి మళ్ళీ ఒకటే పెద్దది